He was a simple man. ޑެޑީ ވަރަށް އުފާވެއްޖެ އައްކު ތިހާ ސްޕެޝަލް ގޮތަކަށް ޑެޑީއަށް ވިޝް ކުރީމަ. Living for the pride of his family. އެމީ އޮފީސް ނިންމާފަ ސީދާ މިދަނީ ގެޔަށް. Until he knew he was a victim of a conspiracy. Whatever happened was his destiny. ހަލޯ! ހަލޯ! އޭ ސުޖާ، ގޮތްގޮތް ނަހަދަބަ. ކަލޭ ތިކުރާ ކަމެއް ވަރަށް ކޮށްބަ. މުނާ، އަހަރެން މިއުޅެނީ ކަލޭގެ ސަމާސާ ކުރާކަށް ނޫން. Greed is harmful to mankind. They cross the boundaries of humanity. Yusuf Shafiu. Numa Muhammad. އެއްވެސް ތާކު ނުކައި އިންނައްޗޭ. އަހަރެން ވަރަށް ހާއްސަ އެއްޗެއް ހަދާނަން. The makers of Hela. Happy birthday to you. Happy birthday to you. Happy birthday. ޑެޑީއަށް އެވީ ކިތައް އިޔާސްތަ؟ 34 އަހަރު. މާނައަކީ އަހަރެން ފަޒްލާއަށްވުރެ 13 އަހަރާ 7 މަހާ 14 ދުވަސް ދޮށްޓެއް. ވަރަށް ބޮޑު ތަފާތެއް ދޯ؟ މިއަދު އޮފީހަށް ދިއުން ވަރަށް މުހިއްމުތަ؟ އަހަރެން އާސިފަކަށް ފޭކު އެއްވެސް އެއްޗެއް ނުދޭނަން. އަހަންނަށް އިނގޭ އާސިފް އުޅޭ ފަޒްލާ ކަރަންޓު އަޅާކަން. ފުރަތަމަ ތި ވެގެން އުޅޭ ގޮތެއް ބުނެބަލަ. އެކަންނޭނގެ އަހަރެން ހާސްވަނީ. އަހަންނަށް ވަރަށް ބޮޑު ކަމެއް ދިމާވެއްޖެ. ކަރަންޓު ކުރާ ވަރަށް ކޮށްބަލަ. ތީ ކޯޗެއް؟ ހަ؟